సో గైస్ ఈరోజు అయితే సండే, నాకైతే ఈరోజు ఫన్ డే. మాకైతే మొన్నటి నుంచి ఫుల్గా వర్షం పడుతుంది ఇక్కడ. సో గైస్ నేనైతే చెప్పాను కదా ఈ డాగ్ పేరు రివీల్ చేస్తా అని. దీనికి మా ఫ్రెండ్ వాళ్ళు పెట్టిన పేరు వచ్చి డానీ. సో ఈరోజు అయితే నేను మా ఫ్రెండ్స్ కలిసి గుడికి వెళ్తున్నాం. ఈ గుడి కరెక్ట్గా అల్లీపురం ఎంటర్ అయ్యే స్టార్టింగ్లో ఉంటుంది ఈ గుడి. ఇవే అనుకుంటా నవగ్రహాలు, నాకైతే తెలీదు. సో అయితే మేము వచ్చిన టైంకి అయితే పూజారి అయితే లేడు. సరే ఎలాగో వచ్చాం కదా అని దండం పెట్టుకొని కొన్ని ప్రదక్షిణలు చేసి రిటర్న్ అయిపోతున్నాం. సో గైస్ ఈరోజు అయితే అంతే. ఓకే బాయ్. చెప్పడం మర్చిపోయా, ప్లీజ్ సబ్స్క్రైబ్.